辛迪亞高蘇拿利扯埋去，繼續係雙手抱頭。首回合贏1-0，只係馬治奧利指尖揩到再中柱㗎。今場唔入嘅比入嘅精彩噃。換邊後沙士飛嘅馬祖卡凌空咬彈地波，應該撲到啦。金比斯斯漏向龍門，過咗8屆未啊？起初有㗎，如果成立嘅話就喺62分鐘追平總比數㗎啦。不過球證經 VAR 協助，認為金比斯斯回身擒得切，未過晒8屆。之後又到競賽會。再碰上敵人嘅朋友啊！辛迪亞高蘇沙頭槌，馬治奧利縮手交俾老友門柱去擋，直到82分鐘，加比爾洛查士壓落去，傳到喺辛迪亞高蘇拿利撞入。競賽會終於打破僵局啦！兩回合最終贏2-0，各項賽事4連勝，繼1997年再入4強，將會對法林明高或者學生隊。無線記者陳坤傑報導。一節最新消息。天文台啱啱喺8點20分改發3號強風信號。